왜 다들 도망가? 이렇게 너무 예쁜데? 이거 너무 예쁜데? 보들보들하니? 아니 얼마 내라고 이거 2만 원이래. 있잖아. 호동이 엄마하고 나하고 침 먹게 하던 여자. 와, 너무 맛있겠다. 올라가요. 와, 신기하다. 뭐가? 액자 세일하니까 골라보세요. 어묵 4개에 5,000원. 시장에서 꽈배기랑 어묵을 사서 집으로 가는 중. 동네 할머니랑 나눠 먹으려고 어묵을 2봉지 샀어. 룰루. 차 온다. 저기 멀리 큰 산에는 눈이 왔어. 오, 나 왔어. 어? 오늘 장날이길래 그냥 이것저것 사봤는데? 저 양파는 뭐예요? 뭐야? 귀엽다. 더운데매. 이거 한 개에 1,500원? 그래, 어유. 괜찮지 뭐. 요즘 이 정도면. 어서 먹고. 이 배추는 이제 지하실에 넣어놓고 꺼내서 먹는 거야? 겨울에 부침개도 먹고 아, 겨울에 먹을 거? 김장할 거 빼놓고. 여기 남아. 쓰레기 자그마한 오, 조심하세요. 우와, 야야야. 이거 뭐 아짜짜짜. 아이고 원수야. 끝? 응. 8개. 8개요? 네. 이거 봐봐요. 바람 낚아놓은 거. 그거 이제 꺼내 먹는 거.
날래 날래 하라오. 오. 귀여워.